أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އަބޫ ލަހަބުގެ ދެއަތް ގެއްލި ބާރު ކެނޑި ހަލާކުވެދާށި. އެބަހީ އަބޫ ލަހަބަށް ހަލާކު ހުއްޓޭ، އަދި އޭނާ ގެއްލި ހަލާކުވެއްޖެ. އޭނާގެ މުދަލާއި އޭނާ ހޯދާފާވާ ތަކެތި އޭނާޔަކަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދިނެ. ހުޅުގަނޑުގެ ވެރި ނަރަކަޔަށް ނިކަން ހުރެ އޭނާ ވަންނާނެތެ. އަދި ދަރު އުފުލަމުން ހިނގާ، އެބަހީ ދެބައުޑުވަމުން ހިނގާ އޭނާގެ އަނބިކަނބުލޭގެ ވެސްމެ. ކަށި ގަސްގަހުގެ ކައްޓާއި ކިފުޅިން އެޅިފާވާ ވަލެއް އެކަނބުލޭގެ ކަރުގާވޭ.